హాయ్ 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 అందరికీ గుడ్ ఈవినింగ్. చూస్తున్నారు కదా, ఈ డైరీ ఫామ్ షెడ్ అయితే అనకాపల్లి జిల్లా వెంకన్నపాలెం గ్రామంలో ఉందండి. చోడవరం మండలంలోకి వస్తుంది ఈ గ్రామం. గతంలో ఇది మనం డైరీ ఫామ్ సేల్ ఫర్ వీడియో అయితే చేసాము. అప్పుడైతే ఆయన ఆవుల్ని విడిగా ఇవ్వనని చెప్పారు. ఆ తర్వాత ఆవులని అయితే సేల్ చేసేసారు. ఇప్పుడైతే డైరీ ఫామ్ షెడ్ ఒకటే మాత్రం మిగిలి ఉంది. ఎవరికైనా కావాలంటే ఆయన కాంటాక్ట్ నెంబర్ అయితే మనం స్క్రీన్ మీద ఇస్తున్నాం. ఆ నెంబర్కి అయితే డైల్ చేసి తీసుకోవచ్చు, ఆయనతో మాట్లాడి. ఇది మొత్తం ఎకరా 70 సెంట్ల మధ్యలో ఉందండి. 20 సెంట్లలో డైరీ ఫామ్ షెడ్, ఎకరా 50 సెంట్లలో గ్రాస్ కూడా వేసి ఉంది. ఆల్రెడీ గ్రాస్ అయితే ఎదిగి వచ్చేసింది. ఎవరైనా కొత్తగా డైరీ ఫామ్ అనేది స్టార్ట్ చేసుకుందాం అనుకుంటే మాత్రం వాళ్ళందరికీ కన్వీనియంట్గా ఉంటుందండి. ఇక్కడ 2 అంగుళాల మోటార్ కూడా వాళ్ళు వేయించే ఉంచారు ఆల్రెడీ. చూస్తున్నారు కదా, ట్యాంకు, వాటర్ పైప్ లైన్స్ కలెక్షన్స్ అవి కూడా. సెపరేట్గా రూమ్ కూడా ఉందండి. ఎవరైనా ఫ్యామిలీ ఉండడానికి కూడా ప్రాబ్లం అయితే ఉండదు. నైట్ టైము కూడా అక్కడ పవర్ సప్లై అంతా ప్రాపర్గా ఏర్పాటు చేశారు. చూస్తున్నారు కదా, ఇందులో కనీసం ఫ్రీగా 10 నుంచి 12 ఆవులు కట్టుకోవడానికి స్పేస్ అయితే ఉందండి. డైరీ ఫామ్ షెడ్ అయితే చూడండి. బయట కూడా అవుట్ సైడ్ కూడా ప్లేస్ కూడా చాలా కన్వీనియంట్గా ఉంది. చూస్తున్నారు కదా. మనకి డైరీ ఫామ్ షెడ్ అనేది మెయిన్ రోడ్కి 50 మీటర్స్ డిస్టెన్స్లో ఉంది. ఒట్టుగడ్డి తెచ్చుకోవడానికైనా ఫీడ్ తెచ్చుకోవడానికైనా మెయిన్ రోడ్ నుంచి కేవలం 50 మీటర్సే. ఎవరి దాంట్లో నుంచి వెళ్ళాల్సిన అవసరం లేదు. చాలా బాగుంటుంది, అంతా కన్వీనియంట్గా ఉంది. ఇలాంటి వీడియోలు మరెన్నో చూడాలనుకుంటే ఛానల్ సబ్స్క్రైబ్ చేసుకోవచ్చు. థ్యాంక్ యూ. జై హింద్.